얘가 이름이 뭐예요? 호식이. 호식이요? 왜요? 호천에서 왔습니다. 아, 그래서 호식이. 인도에서. 근데 없는 네, 산책할까 해서. 얘 목소리 커요. 얘가 사나워요. 담이야. 좋아가지고 되게 좋아요. 그거 있어요. 잘생겼는데 크면 예뻐져요. 그냥 이게 충분히 시커멓게 하얘지면서 예뻐져요. 아니 카페나 고추밭에 가봐 한번 가보긴 해요. 아, 부끄러워요. 그건 무슨 놈이야? 예. 너는 삐뚤어 치고 들잖아. 조그만 했어. 삐뚤어 치고 들잖아. 좀 저주는 거지. 뒷자리니까 이제 호차니까 이제 이렇게 차고 들잖아. 그래도 꽉꽉 물질 않네. 혼난 거. 제가 지친 놈이 이제 진다. 이 개는 어른이라고 많이 보고 둘이서는 수준이 맞아요 모르고 발을 물어. 너는 발을 물어. 좀 아파. 발을 못 나거든. 생각보다 짠하네. 선생님이 갈비 탔는데 갈비 타면 까보게 해야지. 그러니까. 저 하얀 개가 큰 하얀 개가 가지고 있었는데 아무래도 그 상대가 안 돼. 등치가 오늘 하려고.